హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. అందరూ బాగున్నారు కదా? సో గత కొద్ది రోజులుగా అల్పపీడనం కారణంగా అక్రాస్ ఆంధ్ర అండ్ తెలంగాణలో భారీగా వర్షాలు పడుతున్నాయి. సో పాపం బట్టలు కూడా ఉతుక్కోలేకపోతున్నామని చెప్పి చాలామంది బాధపడుతున్నారు. సో అండ్ అలాగే వెదర్ ఏమో చాలా రొమాంటిక్గా ఉంది. మాట్లాడదామంటే పాప లేదు. పోనీ ఏదైనా వేడివేడిగా పకోడీ బజ్జీ వేసుకొని తిన్నామంటే ఇంట్లో లేను. అదే ఇంట్లో ఉంటే అమ్మ వేడివేడి ఉల్లి పకోడీ అలా నంచుకొని తింటూ అలా టీ తాగుతుంటే అదొక రకమైన ఫీల్. ఇంక చేసేది ఏంలాగా కరెంట్ పోయింది కాబట్టి ఇలా డోర్ దగ్గర కుర్చీ వేసుకొని చల్లని గాలిని ఆస్వాదిస్తూ వెదర్కి తగ్గట్టు రొమాంటిక్ సాంగ్స్ వింటున్నాను. సో మీరేం చేస్తున్నారో కామెంట్ చేయండి ఫ్రెండ్స్.